हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज बिहारी। जय राधा माधव कुंज विहारी। जय राधा कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी गोपी जन वल्लभा गिरिवरदारी। गोपी जन गिरिवरधारी। यशोदनंदना व्रज जन रंजना। यशोदानंदना व्रज जन रंजना। यशोदनंदन व्रजन यमुना तीरावनचारी। यमुना तीरावनचारी। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधवा कुंज विहारी। जय राधा कुंज विहारी। जय राधा माधवा कुंज विहारी। जय राधा कुंज विहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। जय राधा गोविंद राधा गोविंद, राधा गोविंद श्री राधे। जय राधा गोविंद राधा गोविंद राधा गोविंद श्री राधे। जय गौरनिताय गौरनिताय जय गौरनिताय। जय गौरनिताय गौरनिताय जय गौरनिताय। जय प्रभुपाद जय प्रभुपाद। जय प्रभुपाद जय प्रभुपाद। जय जय गुरुदेव जय जय गुरुदेव। जय गुरुदेव जय गुरुदेव जय गुरुदेव जय जय गुरुदेव।
गौर प्रेमानंदे हरि हरि बोल। हरि हरि अनंत कोटि हरि वैष्णव बोल। की जय। कृष्ण हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी देवी सरस्वती सरस्वतीं व्यासतो व्यासतो जयामुदीरये। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तम श्लोके लोके भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी हरे कृष्ణ అందరికి. సో ఈ हरे రోజు हरे कृष्ण प्रभुजी हरे हरे कृष्ण कृष्ण प्रभु जी, दंडवत प्रणामाल प्रणाम प्रभु प्रभु जी। दंडवत हरे प्रणाम कृष्ण సో ఈ రోజు శ్రీమద్ భాగవతము క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో మనము ఈ భాగవతం క్లాస్లో శ్రీమద్ భాగవతంలోని 3వ స్కందము 23వ అధ్యాయమైనటువంటి దేహహుతి పరితాపము అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు ఒక 11 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము, చూసినటువంటి అంశము. సో మిగిలిన మరికొన్ని శ్లోకాలను ఇవాళ హరే కృష్ణ 12వ శ్లోకము, వీలైతే 13వ శ్లోకాన్ని చూడడానికి ప్రయత్నం చేద్దాం. సో ఈ దేహహుతి పరితాపము అనేటువంటి ఈ అధ్యాయంలో దేహహుతి ఇంతకుముందు శ్లోకంలో 10 మరియు 11వ శ్లోకాలలో మనం చూసినటువంటి అంశము. ఆ దేహహుతి తన భర్త అయినటువంటి కర్దమమునితో పలుకుతూ ఉంది, ఓ స్వామి బ్రాహ్మణోత్తమ, యోగమాయ రక్షణ నందున్నటువంటి కారణమున మీరు పూర్ణత్వమును సాధించితిరనియు అమోఘమైనటువంటి యోగ శక్తులు మీరు ప్రభువనియు నేను ఎరుగుదును. కానీ ఉత్తమముడగు భర్తను కలిగినటువంటి ప్రతివతకు సంతానమే మహాలక్షణము కనుక మన దేహ సంగమును గురించి మీరు పూర్వమొసగిన వచనములను ఇప్పుడు పూర్ణము కావాలనని కోరుదును అంటూ ఆమె వివాహ సమయంలో తన తండ్రితో చెప్పినటువంటి విషయాన్ని ఆ కర్దమ మునికి గుర్తు చేయడము. అలాగే ఇంకా ఆమె అంటుంది, ఓ స్వామి, మీ ఎడ మనోవికారం చేత కామపీడితనైతిని కనుక సంతుష్టి చెందని కామం వలన సృష్టించినటువంటి నా బక్క చిక్కిన దేహమును మీకు తగినది అయినట్లుగా కావలసినటువంటి ఏర్పాట్లన్నిటినీ శాస్త్రానుసారంగా కావించము. హే ప్రభు, ఆ ప్రయోజనమునకు అనువైనటువంటి గృహమును గూర్చి యోచింపుడు అంటూ. ఎందుకంటే ఆశ్రమంలో ఉన్నటువంటి పరిస్థితి మరి సాధారణమైనటువంటి గృహస్థ జీవనానికి అది సరే అనువు కానటువంటి ప్రదేశం కనుక ఆమె ఆ విధంగా చెప్పినటువంటి విషయాన్ని మనము అంతకుముందు శ్లోకాలలో చూసినటువంటి అంశం. సో ఇక ఆ విధంగా ఈ సంభాషణ అంతా కూడా ఈ జరుగుతూ ఉన్నటువంటివి అక్కడ మైత్రేయ ముని ఆ విదురుడితో చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా కర్దమ ముని మరియు ఆ దేహహూతుల మధ్య జరిగిన సంభాషణ మనం చూసాం. ఇక మైత్రేయుడు మరలా
విదురుతో అంటూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనము చూస్తూ ఉన్నాం. ఈ 12వ శ్లోకము శ్రీమద్ భాగవతము 3వ స్కందము 23వ అధ్యాయము 12వ శ్లోకం. మైత్రేయ ఉవాచ ప్రియాయా ప్రియమన్విచన్ కర్తమో యోగమాస్థితః విమానం కామగం క్షత్త స్తర్యేవా విరచీకరత్. సో ఆ మైత్రేయ ఉవాచ అంటే మైత్రేయ ముని చెప్తూ ఉన్నాడు విదురుడితో, ప్రియాయాహ తన ప్రియమైన భార్య యొక్క ప్రియం ముదమును అన్విచ్చన్ కోరి కర్దమః కర్దమముని యోగం యోగశక్తిని ఆవస్థితః ఉపయోగించి. అది మైత్రేయుడు చెప్తున్నాడు, ప్రియాయాః ప్రియమన్విచ్చన్ కర్తమో యోగమావస్థితః. కర్దమ ముని ఇక్కడ అంటే ఆయన యొక్క యోగ శక్తిని యోగం అవస్థితః అంటే యోగ యొక్క శక్తిని ఉపయోగించి విమానం కామగం అంటే ఒక విమానమును, కామగం ఎటువంటిది అంటే ఆమె యొక్క అభిష్టమును అనుసరించనున్నది, ఆ విధంగా వారి యొక్క అభిష్టానికి తగినటువంటిదిగా. క్షత్తః ఓ విదుర తరిహి శీఘ్రమే ఏవా అతి ఆవిర చీరకత్ సృష్టించెను. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క అనువాదము ఆ శ్లోకానికి. మైత్రేయ ముని ఇంకా కొనసాగించను, ఓ విదురా తన ప్రియమైన భార్యకు ముదమును గోరి కర్దమముని యోగశక్తిని ఉపయోగించి అభిష్టమును అనుసరించి ప్రయాణించగల ఒక విమాన సౌధమును శీఘ్రమే సృష్టించెను అని చెప్తున్నారు. సో అలాగే ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఇచ్చట శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, యోగమావస్థిత అను పదము ప్రధానమైనది అంటూ ఈ శ్లోకంలో ఉన్నటువంటి ఏంటి ఇక్కడ మైత్రేయుడు చెప్తున్నాడు, ప్రియాయా ప్రియమన్విచ్చన్ కర్తమో యోగమావస్థితః. యోగం అవస్థితః అనేటువంటి దాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి సో అనే పదము చాలా ప్రధానమైనది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కర్దమ ముని యోగమునందు పూర్ణుడు, నిజమైన యోగాభ్యాసము ద్వారా 8 రకముల సిద్ధులు కలుగుచుండును. యోగి అంటే ఇక్కడ 8 రకాలు చెప్తున్నారు. యోగి సూక్ష్మమైన దానికన్నను సూక్ష్మము కాగలడు, ఘనమైన దానికన్నను గనుడు కాగలడు, లేదా తేలికైన దానికన్నను తేలిక కాగలడు, తాను కోరినదెల్లా సాధించగలడు, ఏదేని లోకమునైనా సృష్టించగలడు, ఎవరిపైననైనను తన ప్రభావమును చూపగలడు. ఈ రీతిని యోగ పూర్ణత్వము సాధింపబడుచుండును. దీని పిదప అతడు ఆధ్యాత్మిక జీవన పూర్ణత్వమును సాధించగలడు. కనుకనే తన ప్రియమగు భార్య యొక్క కోరికను పూర్ణము చేయుటకు అభిష్టానుసారము గాలిలో సౌధమును నిర్మించుట కర్దమమునికి ఏమాత్రము అద్భుత విషయము కాదు. ఆ సౌధమును అతడు శీఘ్రమే సృష్టించెను. అది శ్లోకములందు వర్ణించబడినటువంటి విధానము అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో ఇంకా ఆ మైత్రేయముని చెప్తున్నాడు, సర్వకామదుగం దివ్యం సర్వరత్న సమన్వితం సర్వర్ద్యుపచయోదర్కం మణిస్తంభై పరుస్కృతం. సో సర్వ అంటే సమస్త కామ కోరికలను, దుఘం ఈడేర్చునట్టి, దివ్యం అద్భుతమగు,
సర్వరత్నములు సమన్వితం మండితమైనది. సర్వ అంటే సర్వ, బుద్ధి సంపద, ఉపచయ వృద్ధి, ఉదర్కం క్రమముగా, మణి అంటే మణులు, స్తంభములతో, ఉపస్కృతం అంటే శోభిల్లునది. సో ఇంకా ఈ శ్లోకం యొక్క భావము, సర్వరత్నముల రత్న మండితమైనది, మణిమయ స్తంభములతో శోభిల్లునది, కోరినదెల్లా ఈడేర్చగలిగినదై ఆ నిర్మాణము అద్భుతముగా నుండెను. కాలము గడిచిన కొలది మరింత వృద్ధి చెందునట్టి వస్తు సంభారము, ధన సంపత్తులతో అది నిండియుండెను. సో ఇక భాష్యము శ్రీల ప్రభుపాదుల వారి. కర్దమమునిచే ఆకాశమునందు సృష్టించబడిన సౌధము ఆకాశ సౌధము అని పిలువగలిగినను, నిజముగానే అతడు తన యోగ శక్తిచే గాలిలో మహాసౌధమును నిర్మించెను. మన దుర్బలమగు ఊహకు ఆకాశ సౌధము అసాధ్యమైనది కావచ్చును, కానీ విషయమును పరిశీలించి చూసినచో అది ఏమాత్రము అసాధ్యము కాదని మనము తెలుసుకొనగలము. కోట్లాది ఆకాశ సౌధములను కలిగియుండు అసంఖ్యాక లోకములను దేవదేవుడు సృష్టించగలిగినచో కర్దమముని వంటి పూర్ణుడు యోగి ఒక ఆకాశ సౌధమును అతి సులభంగా నిర్మింపగలడు. ఆ సౌధము సర్వ కామ దుఘం అంటే కోరిన కోర్కెలనల్లా ఈడేర్చున్నది అని, కోరినదల్లా ఈడేర్చున్నది అని వర్ణింపబడినది. అది రత్నమయమై ఉండెను. స్తంభములు కూడా మణిరత్నములతో తయారు చేయబడెను. ఈ విలువైన మణిరత్నములు నశించునట్టివి కావు, కాగా వాటి వైభవము నిరంతరము వృద్ధి చెందగలదు. ఆ విధంగా అలంకృతమైన సౌధములు ధరణిపైనను ఉన్నట్లుగా వినియున్నాము. శ్రీకృష్ణ భగవానుడు తన 16,108 మంది భార్యల కొరకై సృష్టించిన సౌధములు ఆ విధంగానే రత్న సమన్వితములై రాత్రియందు దీపముల అవసరము లేకుండా ఉండేటివి అంటూ శ్రీల ప్రభుపాదుల వారు భాష్యము చెప్పినటువంటి విషయాన్ని చూస్తూ ఉన్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మైత్రేయ ముని ఇక విదురుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో దానికి శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి భాష్యం కూడా చూస్తూ ఉన్నాం. సో ఆ మైత్రేయ ముని ఆ విదురుడితో చెప్తూ ఉన్నాడు ఏంటంటే, ఓ విదురా, తన ప్రియమైన భార్యకు ముదమును గోరి అంటే తన భార్య అయినటువంటి దేహహూతికి ఆనందాన్ని కలిగింపగోరినటువంటి, ఎందుకంటే ఆమె కోరినటువంటి భార్య కోరినటువంటి ఆ విషయాన్ని నెరవేర్చడానికి, ఆమె యొక్క కోరికను నెరవేరుస్తూ ఆమెకు ఆనందాన్ని చేకూర్చే విధంగా కర్దమముని తన యొక్క యోగ శక్తిని ఉపయోగించి కోరికలను నెరవేర్చున్నటువంటి, అభిష్టానుసారంగా ఏ విధంగా అనుకుంటే ఆ విధంగా ప్రయాణించగలిగినటువంటి ఒక విమాన సౌధమును వెంటనే అతడు సృష్టించాడు అని చెప్తూ ఉన్నారు ఆ మైత్రేయ ముని విదురుడితో. మరి ఇక్కడ ఈ విషయం పైన శ్రీల ప్రభుపాదుల వారు, జగద్గురు శ్రీల ప్రభుపాద్కి జై, శ్రీల ప్రభుపాదుల వారు మనకి వివరిస్తూ ఉన్నటువంటి భాష్యము. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకంలో యోగం అవస్థితం అనేటువంటి పదాన్ని, అవస్థిత అనేటువంటి పదాన్ని ఆయన ప్రధానమైనదిగా తీసుకుంటూ ఉన్నారు.
ఎందుకంటే ఇక్కడ కర్దమ ముని యోగ పరిపూర్ణుడు అని, అలాగే యోగంలో పరిపూర్ణతను సాధించినటువంటి వాళ్ళు 8 రకాలైనటువంటి అష్టసిద్ధులను వారు ఆ 8 రకాలైనటువంటి సిద్ధులను వారు పొందుతారు అనేటువంటి విషయాన్ని అష్టాంగ యోగ విధానం కూడా మనకి భగవద్గీతలో మనకి దేవాదిదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడితో వివరించినటువంటి అంశాన్ని కూడా చూస్తాం భగవద్గీత 6వ అధ్యాయంలో. అయితే ఈ యోగలో పరిపూర్ణతను సాధించినటువంటి యోగ పరిపూర్ణులుగా ఎవరైతే ఉన్నారో వారు ఆ యోగం ద్వారా కొన్ని రకాలైనటువంటి సిద్ధులను పొందగలుగుతారు అని, అందులో 8 రకాలైనటువంటి సిద్ధులను చెప్తూ ఉన్నారు. ఆ యోగ పరిపూర్ణతను సాధించినటువంటి వాళ్ళు వారి యొక్క యోగంలో వృద్ధిని తెలుసుకోవడానికి ఉపయోగపడే విధంగా మనకి భగవద్గీతలో ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఈ విధానాలన్నీ కూడా అంత్యంగా ఆ భగవంతుని దరిచేరడానికి, అంటే ఇవన్నీ కూడా ఈ యోగ పద్ధతులు, వివిధ రకాలైనటువంటి పద్ధతులన్నీ కూడా భక్తిలో స్థిరమవ్వడానికి ఇచ్చేటువంటి విధానాలు, ఆ భగవంతుని గురించి తెలుసుకోవడానికి ఇచ్చేటువంటి అంశాలు. సో ఆ క్రమంలో ఈ 8 రకాలైనటువంటి సిద్ధులను వారు పొందగలుగుతారని, వాటినే ఒక యోగి అంటే యోగి పరిపూర్ణతను సాధించినటువంటి వాడు సూక్ష్మమైన దానికన్నా సూక్ష్మంగా మారగలడు అని, లేదా అతి పెద్ద దానికంటే పెద్దదానిగా మారగలడు అని, బరువైనటువంటి వాటిగా మారగలడు అని, లేదా తేలికైన దానికంటే తేలికగా మారగలడు అని, గాలిలో ఎగరగలగడం, అలాగే తాను ఏది అనుకుంటే అది సాధించగలుగుతాడు అని, అలాగే ఒక్కొక్కసారి తనకు తాను ఈ లోకాల్లో ఏదైనా లోకాన్ని సృష్టించగలడు అని, అలాగే ఎవరినైనా తను ఆధీనపరచుకోగలడు అనేటువంటి అంశాలు ఇక్కడ చెప్పబడుతూ ఉన్నాయి. సో ఆ విధంగా ఆ యోగ పూర్ణత్వాన్ని సాధిస్తారు అని చెప్తారు. అయితే ఆ యోగ పూర్ణత్వం యొక్క అంతిమ లక్ష్యము, దాని తర్వాత అంటే ఆ యోగ పూర్ణత్వాన్ని పొందిన తర్వాత మనకి అతడు ఆధ్యాత్మిక జీవనం యొక్క పూర్ణత్వాన్ని సాధిస్తాడు. సో ఇవన్నీ కూడా ఒక్కొక్క స్టెప్స్ మనకి ఆ భక్తి యోగంలో నిమగ్నం అవ్వడానికి ఉన్నటువంటివి. ఎందుకంటే యుగ ధర్మాన్ని అనుసరించి ఒక్కొక్క యుగంలో ఒక్కొక్క రకంగా ఉండేటువంటివి. అన్ని ఆ ధర్మాల యొక్క అంతిమ లక్ష్యము ఆధ్యాత్మిక జీవనంలో పరిపూర్ణత్వాన్ని సాధించడానికి, అంటే అన్ని విధానాల యొక్క అంతిమ గమ్యము భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడము, భక్తి భావనలో నెలకొనడము, ఆ భగవంతుని యొక్క ధామాన్ని, ఆ భగవంతుని భక్తియుతంగా ప్రేమపూర్వకంగా భగవంతుని సేవించడము అనేటువంటిది. మరి ఒక్కొక్క యుగంలో ఒక్కొక్క ధర్మంగా ఉంటుంది. మనం చెప్తాం సత్యయుగంలో యోగ విధానం ఉండేది. ఎందుకంటే అప్పుడు ఆ కాలంలో ఉండేటువంటి ఆ మానవుల యొక్క కాల పరిమితి 1,00,000 సంవత్సరాలు ఉండేది. కనుక అనేక వేల సంవత్సరాల పాటు ధ్యానంలో కూర్చొని వారు యోగ పరిపూర్ణతను సాధించేవాళ్ళు. తద్వారా వాళ్ళు ఆ తర్వాత దాన్ని భక్తి యోగంలో ఉపయోగించేవాళ్ళు. అంతేకాని ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి ఈ శక్తులను, వారికి ఉన్నటువంటి ఆ శక్తులను ఇతరులను నాశనం చేయడానికి లేదా ఇంకొక విధంగా వాడేవి కాదు. సో అది పరిపూర్ణతను తెలుసుకోవడానికి ఒక ఇండికేషన్ లాంటివి, యొక్క బై ప్రోడక్ట్స్. అంతిమ గమ్యము ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడమే ఏ లక్ష్యమైనా. సో సత్యయుగంలో ఆ విధంగా ఈ విధానం, యోగ విధానము, అష్టాంగ యోగ విధానం ఉంటే దాని ద్వారా. అలాగే త్రేతాయుగంలో యజ్ఞాలు చేయడము, యజ్ఞం ద్వారా లభించినటువంటి పరిపూర్ణతను తిరిగి ఆధ్యాత్మికంగా వృద్ధి చేసుకోవడానికి ఉపయోగించుకోవడం. అలాగే ద్వాపర యుగంలో అర్చనం చేయడము, భగవంతుణ్ణి సేవించడం, ఎందుకంటే కాలం తగ్గిపోతుంది. ఆ తర్వాత త్రేతాయుగానికి వచ్చినట్లయితే 10,000 సంవత్సరాలు, కాబట్టి అప్పుడు యజ్ఞాలు చేయడానికి సరిపోయేటువంటిది సమయం. ఇక మరి ద్వాపర యుగంకి వచ్చినట్లయితే భగవంతుని అర్చన చేయడం, ఎందుకంటే 1000 సంవత్సరాల వరకు మాత్రమే కాల పరిమితి ఉండేది. మరి కలియుగంలో చాలా తక్కువ పరిమితి ఉన్నటువంటి లైఫ్ స్పాన్ ఉన్నటువంటి మానవులకు మనకి భగవంతుడు, ఎందుకంటే నేరుగానే భక్తిలో పాల్గొనేటువంటి అవకాశాన్ని ఇవ్వబడినటువంటిది.
అదే నేరుగా యుగధర్మంగా ఉన్నటువంటి ఆ హరినామ సంకీర్తనం, హరే కృష్ణ మహామంత్రాన్ని స్మరిస్తూ ఆ భగవంతుని నామమే హరేర్నామ ఇవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా. కపటము మరియు కలహాలతో కూడిన ఈ యుగమునందు భగవంతుని పవిత్ర నామము సంకీర్తనము చేయటమే ముక్తికి ఏకైక సాధనము. మరొక మార్గం లేదు అంటూ ఆ బృహన్నారదీయ పురాణంలో చెప్పబడినటువంటి అంశం. సో కాబట్టి అన్ని విధానాల యొక్క అంతిమ లక్ష్యము భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి విధానం. సో ఇక్కడ కూడా కర్దమముని యోగలో పరిపూర్ణతను సాధించాడు. ఆ తర్వాత ఆధ్యాత్మికమైనటువంటి జీవనాన్ని గడుపు. సో మరి ఇక్కడ తాను మరి యోగలో పరిపూర్ణతను సాధించినటువంటి వాడు కనుక అతడు ఆ పరిపూర్ణమైనటువంటి వాటిని అంటే యోగ శక్తిని ఉపయోగించి తన భార్య కోరినట్లుగా ఆమె అంటే వాళ్ళకి అభిష్టానుసారంగా గాలిలో ప్రయాణించగలిగేటువంటి కోరినటువంటి కోరికలను తీర్చే విధంగా ఆ గాలిలో సౌధాన్ని నిర్మించడము అనేటువంటిది ఆ కర్తమ మునికి. ఎందుకంటే చెప్తున్నారు మనకి శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటిది, ఈ యోగ విధానంలో పరిపూర్ణతను సాధించినటువంటి వాళ్ళు ఆ విధమైనటువంటి సిద్ధులను పొందుతారు. అలాగే ఇక్కడ సాధన చేయాలి ఈ భూలోకంలోకి వచ్చినటువంటి, కానీ ఆ స్థితిని పొందినటువంటి వాళ్ళు సిద్ధలోకంలో ఎటువంటి సాధన లేకుండానే ఈ స్థితులన్నింటినీ పొందగలుగుతారు. అలాగే మనం చూస్తూ ఉంటాం కొన్ని మనకి అంటే పురాణాల్లో చదివినటువంటి కథల ద్వారా విన్నటువంటివి లేదా సినిమాల్లో చూస్తూ ఉన్నటువంటి వీటి ద్వారా ఏంటి మనకంటే ఉన్నత లోకంలో ఉన్నటువంటి వాళ్ళు ఎటువంటి సాధనాలను ఉపయోగించకుండానే వాళ్ళు ప్రయాణం చేయగలిగేటువంటి కొన్ని శక్తులు వాళ్ళకి ఉంటాయి. సో అలాగే ఆ సిద్ధలోకము అనేటువంటి లోకము ఉంటుంది అని చెప్తారు. అక్కడ ఈ అన్ని రకాలైనటువంటి సిద్ధులను కలిగిన వాళ్ళు సాధన చేయకుండానే వాళ్ళు వాటిని పొంది ఉంటారు, స్వతహాగానే వాళ్ళు అవి కలిగి ఉంటారు. ఎలాగైతే మనం దేవతలను చూస్తూ ఉంటాం, ఒక ప్రదేశం నుండి ఒక ప్రదేశానికి వాళ్ళు స్వతహాగా ఈ ఏమీ సాధనం అవసరం లేకుండా ప్రయాణించగలిగేటువంటి పరిస్థితులు కూడా ఉంటూ ఉంటాయి, అది చూస్తూ ఉంటాం. సో మరి ఇక్కడ యోగ పరిపూర్ణతను సాధించినటువంటి మరి కర్దమ ముని తన భార్య కోరిక మేరకు ఆ విధంగా గాలిలో సౌధమును నిర్మించడం అనేటువంటిది ఏమాత్రము అద్భుతమైనటువంటి విషయం కాదు అని చెప్తూ ఉన్నారు. అందుకే ఆయన ఆ సౌధవాన్ని శీఘ్రమే నిర్మించగలిగాడు అని చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నటువంటి మైత్రేయుడు చెప్తూ ఉన్నటువంటి మరి ఆ సౌధము గురించి చెప్తూ ఉన్నాడు మైత్రేయముని. సర్వరత్న ఖండితమైనది, మణిమయ స్తంభములతో శోభిల్లునది, కోరినదల్లా ఈడేర్చగలిగినదై ఆ నిర్మాణము అద్భుతముగా నుండెను. కాలము గడిచిన కొలది మరింత వృద్ధి చెందినట్టి వస్తు సంభారము ధన సంపత్తులతో అది నిండి ఉండెను. ఇక్కడ మరి సాధారణమైనటువంటి ఈ భౌతిక ప్రపంచంలో మనము నిర్మించేటువంటి భవనాలు కొంతకాలం అయిపోయింది అనుకోండి, ఇవాళ కొత్తగా ఒక భవనం కట్టుకున్నాం అనుకోండి, కొత్తగా ఉన్నప్పుడు చాలా కలకల కాంతులతో మెరుస్తూ ఉంటుంది. కొంతకాలం కాగానే ఒక సంవత్సరం అయిందనుకోండి, కొంచెం కొత్తగానే ఉంటుంది. ఆ తర్వాత మరొక సంవత్సరం గడుచుతూ ఉంటే మొత్తం పేలిపోతూ ఉంటుంది. కానీ ఇక్కడ మరి తన యొక్క యోగమాయ శక్తి ద్వారా నిర్మించినటువంటి ఆ కర్దమ ముని నిర్మించినటువంటి ఆ నిర్మాణం ఏదైతే ఉందో అది ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిది సర్వరత్న మండితమైనటువంటిది, అనేకమైనటువంటి రత్నాలతో నిండి ఉన్నటువంటిది, మణులతో నిండి ఉన్నటువంటి స్తంభాలతో శోభిల్లుతున్నదట అది. అలాగే ఇంకా ముఖ్యమైనటువంటిది ఏంటంటే కోరినదెల్లా ఈడేర్చగలిగినటువంటిది. ఎక్కడికి పోదామంటే అక్కడికి అందులో ఏది కావాలంటే అది ఇవ్వగలిగేటువంటిది. ఆ నిర్మాణము అద్భుతంగా ఉంది అని చెప్తున్నారు. మనము నిర్మించినటువంటి భౌతిక ప్రపంచంలో సో ఓకే, ఆకాశాన్ని అంటే భవనాలను నిర్మించగలుగుతున్నాం, కానీ అవి ఎలా ఉంటున్నాయో చూస్తాం. కానీ ఇక్కడ కర్దమముని నిర్మించినటువంటి ఈ సౌధము అందుకు భిన్నమైనటువంటిది, ఈ భౌతిక ప్రపంచంలో నిర్మించేటువంటి దానికి భిన్నమైనదిగా ఇక్కడ వర్ణించబడుతుంది. అలాగే ఇంకా చెప్తున్నారు ఆయన, కాలము గడిచిన కొలది భౌతిక ప్రపంచంలో ఈ సాధారణ సృష్టిలో జరిగేటువంటిది కాలం గడిచిన కొలది ఏమవుతుంది, అది క్షీణించిపోయేటువంటిది. కానీ ఇక్కడ కర్దమముని నిర్మించినటువంటిది కాలము గడిచిన కొలది మరింత వృద్ధి
చెందు అటువంటి వస్తు సంభారంతో ఉన్నటువంటిది, ధన సంపత్తులతో ఉన్నది అని ఆయన చెప్తూ ఉన్నారు ఆ మైత్రేయ ముని. హరే కృష్ణ. సో ఇక కాలం గడిచిన కొలది ఇంకా వృద్ధి చెందుతూ ఉండేటువంటి వస్తు సంభారము, ధన సంపత్తులతో నిండి ఉన్నటువంటి ఆ సౌదాన్ని నిర్మించాడు అని చెప్తున్నాడు. ఇక శ్రీల ప్రభుపాదుల వారు దానికి భాష్యంగా చెప్తూ ఉన్నటువంటి అంశంలో కర్దమ ముని చేత ఆ విధంగా సృష్టించబడి, తన భార్య కోరిక మేరకు సృష్టించబడినటువంటి ఆ సౌదము ఆకాశ సౌదము అని పిలువదగినదిగాను, ఎందుకంటే నిజంగానే అతడు తన యొక్క యోగ శక్తితో గాలిలో ఆ మహాసౌదాన్ని నిర్మించాడు అని. కాకపోతే మన యొక్క ఈ బలహీనమైనటువంటి, దుర్బలమైనటువంటి ఊహలకు అది అసాధ్యం కావచ్చు అని చెప్తున్నారు. ఎందుకంటే ఏంటి కర్దముని, ఆకాశాన్ని అంటే అన్ని కోరికలను నెరవేర్చగలిగేటువంటి రత్నాలు, వీటితో ఉన్నటువంటి మణులతో ఉన్నటువంటి, మళ్ళీ దినదిన వృద్ధి చెందేటువంటిది అని చెప్తున్నాడు. అంటే ఏది కావాలంటే అది అప్పటికి ఇస్తూ తరగనటువంటి సంపదలతో ఉన్నటువంటిది అని చెప్తున్నాడు. ఇదంతా సాధ్యమేనా అనిపించవచ్చు, అది చెప్తున్నాడు. మన దుర్బలమగు శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, మన దుర్బలమైనటువంటి, చాలా బలహీనమైనటువంటి మన మనస్సు, ఇక్కడ ఊహలు, మన ఊహలకు ఆ కర్దమముని నిర్మించినటువంటిది అసాధ్యం అనిపించవచ్చు. కానీ ఈ విషయాన్ని జాగ్రత్తగా పరిశీలించినట్లయితే అది ఏమాత్రము అసాధ్యము కాదు అని మనము తెలుసుకోవచ్చు అని చెప్తున్నారు. ఎందుకంటే మరి మనం చూస్తాం, ఆ మహావిష్ణువు, ఆ భగవానుడు మహాతత్వములు, ఆయన నుండి ఇక్కడ చెప్తున్నటువంటి ప్రామాణిక, ఆయన తీసుకుంటున్నటువంటి ఉదాహరణ శ్రీల ప్రభుపాదులు, కోట్లాది ఆకాశ సౌధములను కలిగియుండు అసంఖ్యాక లోకములను దేవదేవుడు సృష్టించగలిగినచో కర్దమముని వంటి పూర్ణుడైనటువంటి యోగి ఒక ఆకాశ సౌధమును అతి సులభంగా నిర్మించగలడు. మనం చూస్తున్నాం కదా, మరి భౌతిక ప్రపంచంలో అతి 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 అల్పమైనటువంటి మనమే ఆకాశాన్ని అంటే ఇటువంటి భవనాలను సృష్టించగలిగినప్పుడు, మరి కోటాను కోట్ల బ్రహ్మాండాలను సృష్టించి వాటన్నిటినీ గాలిలో నిలిచే విధంగా చేయగలిగినటువంటి ఆ దేవాది దేవుడి యొక్క భక్తుడు, శుద్ధ భక్తుడు, యోగలో పరిపూర్ణతను సాధించినటువంటి వాడు మరి కర్దమముని ఒక ఆకాశ సౌదాన్ని ఈజీగానే, చాలా సులభంగా, అతి సులభంగా నిర్మించగలడు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆ మైత్రేయ ముని చెప్పినట్లుగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు తీసుకుంటున్న ఆ శ్లోకంలో చెప్పిన పదం సర్వకామ దుఘం అని చెప్తున్నారు. అంటే సర్వ అంటే కోరినది, అన్ని రకాలైనటువంటి, కామ అంటే కోరికలు, దుఘం అంటే నెరవేర్చగలిగేటువంటిది, కోరిన కోరికలన్నింటినీ కూడా నెరవేర్చగలిగేటువంటి ఆ సౌధము అని వర్ణించబడింది అని చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి అంశంలో అది రత్నమయమై ఉండెను, రత్నాలతో పూరితమై ఉన్నది అని చెప్తూ ఉన్నారు. అలాగే స్తంభాలు కూడా మణులతో, ఆ స్తంభాలన్నీ కూడా మణులతో, అది రత్నమయమై ఉన్నది. స్తంభాలు కూడా మణిరత్నములతో తయారు చేయబడిను. ఆ విలువైనటువంటి మణిరత్నములు నశించునట్టువి కావు అని చెప్తున్నారు ఇక్కడ. ఎందుకంటే వాటి యొక్క శోభ తరిగిపోయేటువంటిది కావు, ఇంకా ఇంకా వృద్ధి చెందేటువంటిది, కానీ తరిగిపోయేటువంటిది కాదు అని చెప్తున్నారు. ఆ విలువైనటువంటి మణిరత్నములు నశించునట్టువి కావు, పైగా వాటి వైభవము నిరంతరము వృద్ధి చెందగలదు. మరి ఆ విధమైనటువంటి అలంకృతమైనటువంటి సాధనములు అంటే సౌధములు ఈ ధరణిపైన, ఈ భూమిపైన అనేకాలు ఉన్నట్లుగా మనం విని ఉంటాం, చరిత్రలో చూస్తూ ఉంటాం. ముఖ్యంగా మనకి శ్రీల ప్రభుపాదుల వారు కోట్ చేస్తారు,
మొఘల చక్రవర్తులు తన రాజమందిరాలను నిర్మించినటువంటి అంటే ఇప్పుడు తీసుకున్నటువంటి భగవంతుడి గురించి తర్వాత మాట. సో వాళ్ళు వాటి ఆ నిర్మాణాలకు మణులను పొసిగేవాళ్ళు. తద్వారా ఏమవుతుందంటే అది రాత్రి సమయంలో కూడా వెలుతురిని వెదజల్లేటువంటిది. సో మరి అటువంటి నిర్మాణాలను ఈ భూమిపై సాధారణమైనటువంటి మానవులే సృష్టించగలిగినప్పుడు మరి ఆ భగవంతుని యొక్క భక్తుడు యోగలో పరిపూర్ణతను సాధించినటువంటి వాడు, యోగ పరిపూర్ణుడు అయినటువంటి ఆ కర్దమ ముని సర్వకామ దుఘం అయినటువంటి ఆ సౌధమును నిర్మించడంలో ఆశ్చర్యమేమున్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, మరి ఈ విషయంలో చూస్తే శ్రీకృష్ణ భగవానుడు తన 16,108 మంది భార్యల కొరకై సృష్టించినటువంటి సౌధములు కూడా ఆ విధంగానే రత్న సమన్వితములై రాత్రియందు దీపములు లేకుండానే అవి వెలిగేవి అని చెప్తూ ఉన్నారు. సో ఆ విధంగా అంటే మనకి ప్రామాణికాలుగా చెప్తూ ఉన్నారు. ఎందుకంటే భగవంతుడు కూడా ఆ విధంగా 16,108 మంది భార్యల యొక్క కోరికలను తీర్చే విధంగా, వారు ఆవాసాలుగా ఉండే విధంగా సౌధాలను ఆయన నిర్మించారు. సో ఇక్కడ ఆయన యొక్క భక్తుడైనటువంటి యోగ పరిపూర్ణుడైనటువంటి కర్దమముని కూడా తన భార్యకు ముదము కలిగించే విధంగా, ఆమె కోరిన విధంగా, కోరిన కోరికలను ఈడేర్చున్నది అయినటువంటి ఒక ఆకాశ సౌధమును, మహాసౌధమైనటువంటి ఆకాశ సౌధమును ఆయన యొక్క యోగ శక్తి ద్వారా గాలిలో నిర్మించాడు. ఆ నిర్మించినటువంటిది రత్నమయమైనటువంటిది, అలాగే మనులతో కూడినటువంటి స్తంభాలను కలిగి ఉన్నటువంటిది, ధనరాశులను కలిగి ఉన్నటువంటిది అని చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మరి ఇవన్నీ కూడా మనము భక్తి రసామృతము అనేటువంటి గ్రంథంలో చూస్తాం. యోగ సిద్ధులు కానివ్వండి, ముక్తులు కానివ్వండి, ఇవన్నీ భక్తి ముందు చాలా తేలికైనవిగా అని చెప్తారు. ముఖ్యంగా ఆ ముక్తి కానీ వీటన్నిటికంటే కూడా భక్తి చాలా విశిష్టమైనది అనేటువంటి అంశాన్ని కూడా మనకు రూపగోస్వాముల వారు తన భక్తి రసామృత సింధు అనేటువంటి గ్రంథంలో ఆల్రెడీ అంటే లెవెల్ 3 కానీ భక్తి శాస్త్రి చూస్తున్నటువంటి వారికి ఆ విషయాలు అర్థమై ఉంటాయి. సో మరి ఇవన్నీ యొక్క అంతిమ లక్ష్యము, వీటన్నిటికంటే కూడా ఈ యోగ పరిపూర్ణత, ఇంకా వాటన్నిటికంటే కూడా గొప్పది భక్తి. భక్తియుతమైనటువంటి సేవయే గొప్పది. ఇవన్నీ బై ప్రోడక్ట్స్ మాత్రమే. అంటే భక్తిలో మనం ఇన్వాల్వ్ అవడానికి, మరి భక్తుడికి మరి నేరుగా భక్తిలో పాల్గొంటే భక్తుడికి ఈ శక్తులు రావు కదా, ఇవి లేవు కదా అనేటువంటి కొంత ఆలోచన ఉండవచ్చు. కానీ వీటన్నిటికంటే విలువైనటువంటి విషయాలను పొందగలిగేటువంటిది, ఆ భగవంతుని అనుగ్రహం ఉండేటువంటిది భక్తి విధానం, భక్తి సాధనం. సో మరి ఆ విధంగా కలియుగంలో మనకున్నటువంటి అవకాశం, ఆ హరేర్నామ మంత్ర జపం ద్వారా భక్తిలో పురోభివృద్ధి చెంది వీటన్నింటినీ అధిగమించినటువంటి శక్తులు. సో ఎందుకంటే మనకి రూపగోస్వాములు వారు చెప్తారు, అన్యాభిలాష శూన్యం భక్తి అనన్యమైనటువంటి భక్తి, లేదా శుద్ధ భక్తి అంటే ఏ విధమైనటువంటి అభిలాషత్వము లేకుండా ఉండేటువంటిది భక్తుడి యొక్క లక్ష్యం అని చెప్తుంటారు. మరి శ్రీల ప్రభుపాదుల వారు దాన్నే చేస్తే అన్యాభిలాష పూర్ణం అభక్తుడు అని చెప్తారు. ఇతరమైనటువంటి ఆశలు, ఇవన్నీ కోరికలతో కలిగి ఉన్నవాడే అభక్తుడు అని చెప్తూ ఉంటారు. సో ఆ విధంగా మరి మనకున్నటువంటి ఈ కలియుగంలో వీటన్నిటి యోగ శక్తులు, ఈ సిద్ధులు, వీటన్నిటికంటే కూడా గొప్పదైనటువంటి అవకాశము భక్తియుతమైనటువంటి సేవలో, ఆ భగవంతుని యొక్క భక్తియుత సేవలో. ఎందుకంటే మానవ జీవుడి యొక్క పరమ లక్ష్యము, పరమ గమ్యము ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడం, భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం. సో ఈ అన్నింటినీ కూడా అధిగమించగలిగేటువంటిది ఆ భక్తి. సో కాబట్టి ఆ భక్తి విధానంలో నిమగ్నం అవ్వాలి అనేటువంటి కోరుకుంటూ శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ధన్యవాదాలు.